ไปจ้าพี่น้อง ไปจ้า พาลูกไปนอนค้างคืนแคมปิ้งอยู่บ้านในป่านำกันจ้า มื้อนี้ป้าป๋ากะเฮ็ดงานฮอด 5 โมงแลงเด้อจ้าทุกคน ประมาณ 6 โมงแลง เฮากะสิพากันขับรถไปบ้านในป่า เตรียมแนวอยู่แนวกินให้ลูกให้ผัวไปกินเทิงรถ ส่วนอันนี้กะเป็นแนวอยู่แนวกินที่เฮาสิเอาไปกินอยู่บ้านในป่าเด้อจ้า แต่งของเรียบร้อย เฮ็ดแนวกินแล้ว พอดีป้าป๋ากะเลิกงานจ้าพี่น้อง ล้อหมุนแล้ว บัดนี้เฮาไป ไป ไป ป้าป๋าของเฮากะมัก มักเด้อพี่น้อง กินข้าวเทิงรถนะ บ่ฮู้ว่ามักกินข้าวเทิงรถหรือว่ามักให้เมียป้อนแบบนี้ แนวกินเทิงรถมื้อนี้กะได้ทอดหมูสามชั้นเด้อจ้าทุกคน แล้วกะทอดไส้กรอก กินกับข้าวนึ่งข้าวเหนียวร้อนๆ หอมๆ โอ้ย แซ่บขนาดเลย แคมปิ้งหม่องนี้กะอยู่บ่ไกลจากบ้านเด้อจ้าทุกคน ใช้เวลาขับรถประมาณชั่วโมงหนึ่งกับ 20 นาทีกะฮอดจ้า ทุ่มกว่าๆ กะฮอดบ้านพักจ้าทุกคน เดี๋ยวสิพาเข้าไปเบิ่งข้างในเด้อ อันนี้กะสิเป็นส่วนห้องครัว ห้องนั่งเล่นเด้อจ้าพี่น้อง กะสิแยกโซนครัว โซนห้องนั่งเล่นแบบนี้ ห้องน้ำ ห้องอาบน้ำกะแยกส่วนกันเด้อจ้าทุกคน มีอ่างอาบน้ำพร้อม ห้องนอนของสองสาวกะสิมีเตียงน้อยๆ สองเตียงแบบนี้จ้า มีตู้เสื้อผ้า มีชั้นวางของให้เรียบร้อย อันนี้เป็นห้องนอนของแพทกับป้าป๋าจ้า ผ้าปูที่นอนจั่งซี้ เฮากะต้องปูเองเด้อ เขาบ่ได้ปูไว้ให้เฮา มาฮอดกะฟ้าวปูที่นอนเลย เดี๋ยวมันสิค้าง ตู้เย็นกะโล่งสะอาดแบบนี้ กะฟ้าวจัดของเข้าตู้เย็นให้มันเรียบร้อยจ้าพี่น้อง ในครัวกะสิมีแก้ว มีถ้วย มีจาน มีชาม มีครบทุกอย่างเด้อจ้าทุกคน สามารถทำกับข้าวได้ คาดการณ์ว่ามื้อแลงสิเฮ็ดหมูกระทะเด้อจ้าทุกคน เตรียมมาแล้วเรียบร้อยทุกอย่าง มื้อนี้เฮามาฮอดกะค่ำแล้วเนาะทุกคน กะบ่ได้เฮ็ดหยังหลาย กะสิพาลูกเล่นเกมอยู่ในบ้าน แล้วกะอาบน้ำนอนจ้าทุกคน เดี๋ยวมื้ออื่นสิพาไปเบิ่งเด้อว่ามันมีอิหยังในแคมปิ้งแหน่